한번 해보자. 의 영어 표현이 궁금하시다면 1분만 투자하세요. Let's give it a shot. 샷은 총을 쏠 때 한 발 쏘는 걸 뜻하는 단어예요. 여기서 한 번의 기회, 시도라는 비유적 의미로 쓰였답니다. give는 주다 의미인 거 아시죠? give 플러스 명사 플러스 a shot. 직역하면 누구누구에게 시도를 준다 인데 실제 의미는 뭐뭐를 시도하다가 돼요. 한번 해보자. 시도해보자의 의미로 말하고 싶을 때 한번 써보세요. Let's give it a shot. 정확한 발음은요? Let's give it a shot.